މަރުވުމަށްފަހުގަ ޙާލަތާ މެދުގަ އަޅުގަނޑުމެންގެ ވިސްނުމެއް ނެތް، ފިކުރެއް ނެތް. ކަށްވަޅުގެ ޢަޒާބަކީ ޙައްޤު އެއްޗެއް. އަޅުގަނޑުމެން ބަލާލަމާ، މި އުއްމަތުގެ ތިންވަނަ ޚަލީފާކަމުގަވާ ޙަޒްރަތު ޢުސްމާން ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ޤަބުރުސްތާން ކާރިން ވަޑައިގަންނަވާއިރު، ކީރިތި ކުރައްވަމުން ގޮސް އެކަލޭގެފާނުގެ ތުނބުޅިފުޅު ތެމި ފޯވެގެންދޭ. އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ، ކަލޭގެފާނު ޢަޒާބުގެ އާޔަތްތައް އަންނަ ވަގުތު ތިހާބޮޑަށް ކީރިތި ނުކުރައްވާ، ކަށްވަޅު ފެނުނީމަ ކީއްވެހޭ ތިހާބޮޑަށް ކީރިތި ކުރައްވަނީ؟ ކީކޭތޯ ބިންމަތީގަ ހުންނަވަނިކޮށް، ސުވަރުގަ ވަންތަވެރިކަމުގެ ލަޤަބް ލިބިވަޑައިގެންފަވާ މި ޚަލީފާ ވިދާޅުވަނީ، القبر أول منازل الآخرة. ކަށްވަޅަކީ އާޚިރަތަށް ދަތުރުކޮށްފަދާ ދިއުމުގަ އެންމެ ފުރަތަމަ މަރްޙަލާއެއް. فإن نجا منه فما بعده أهون. އެ ކަށްވަޅުން ސަލާމަތްކަން ލިބިއްޖެނަމަ، އޭގެ ފަހުގަ ވާ ކަންތައްތައް ވަރަށް ލުއިވާނެ. فإن لم ينج منه فما بعده أشد منه. އެ ކަށްވަޅުން ސަލާމަތްކަން ތިމެންނަށް ނުލިބިއްޖެނަމަ، އެއަށްފަހުގަ ވާ މަރްޙަލާތައް މާ އަޑިގުޑަންކަން ބޮޑޭ، މާ ގަދަފަދަވާނެ، ސަލާމަތް ވެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންކަމުން ކީރިތި ކުރެއްވި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވެސް މަގުމަތީ ހިނގާފަދާ ދިއުމުގަ ސަހަރާތަކުގެ ކާރިން އަޅުގަނޑުމެންނަށް ދެވޭ. އަޅުގަނޑުމެންގެ ހިތަށް އެއްވެސް އެއްޗެއް އަރާތޯ؟ އަޅުގަނޑުމެންގެ ފިކުރު އެއްވެސް ކަމަކާ މެދުގަ މަޝްޣޫލުވޭތޯ؟ ތިމެންމެން ވެސް އެއްދުވަހެއްގަ މިފަދަ މީހުން ގޮތަށް، މިމީހުން ގޮތަށް މިފަދަ ވަޅުގަނޑެއްގެ ތެރެއަށް ތިމެންމެން އެކަނި މާ އެކަނި ދާންޖެހޭކަން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވުނުތޯ؟ ނުކުރެވޭ. ސަބަބަކީ އަޅުގަނޑުމެންގެ ހިތްތައް ވަނީ ﷲ ވަޙީކުރެއްވި ފަދައިން ހުސްވެފަ. لاهية قلوبهم. އެއްވެސް ބިރެއް ނެތް. މާއްދިއްޔަތަށް ގެއްލިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަ ފަދައިން، فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور. ޝައިޠާނާ ތިޔަބައިމީހުން ދަންތުރައިގަ ނުޖައްސާ ހުށިކަމެއް. އަދި ދުނިޔޭގެ އަރާމާ އުފަލަށް ހެއްލިގެން ގޮސްފަ ތިޔަބައިމީހުން ތިމެން ﷲ ގެ ވަޢުދުފުޅު ހަނދާން ނައްތާ ނުލާށި. އެ ވަޢުދަކީ މި މަރު އަންނާނެކަން، މަރުވުމަށްފަހު ދެން އަޅުގަނޑުމެންނަށް ވަނީ ކަށްވަޅުގެ އެ ނުތަނަވަސްކަން ޤިޔާމަތް ޤާއިމް ވަންދެން ހަނދާން ކުރާށި.